촬영일까지 40일 남았습니다. 오늘은 근력 운동은 쉬고 유산소만 하는 날이에요. 출근길에 봄비가 내리네요. 이제 봄이 오나 봅니다. 오전 수업하고 두 번째 끼니 먹어줬어요. 개인적으로 벨라 시즈닝 중에는 매운 불닭 맛이 제일 맛있는 것 같아요. 킹덤 보면서 1차 유산소 완료. 유산소 할 때 재밌는 거 봐야 하는 거 알죠? 유산소 끝나고 세 번째 끼니까지 먹어줬어요. 이제 저녁 수업하러 가볼게요. 저녁은 감자 150g씩 먹어주고 있고 삶기 귀찮아서 네이처엠 제품으로 먹고 있어요. 여태껏 먹어본 감자 제품 중에 제일 맛있습니다. 아, 그리고 다이어트 할 때 시즈닝이나 소스 먹을 때 수분 섭취를 꼭 많이 해주어야 합니다. 나트륨이 많거든요. 그럼 이거 먹고 유산소 2차전 하러 가볼게요. 유산소 2차전까지 끝내면 오늘도 다이어트 완료. 감을 알자.